Hi everyone, welcome to my channel and this is Lakshman. Today I am going to explain the topic restriction endonucleases. So ee roju mana restriction endonucleases ane topic kosam discuss cheskundam. So and restriction endonucleases lo today mana we are going to discuss introduction and discovery and what is it nomenclature, how the names of the restriction enzyme is will be given, and what is the mode of action, what is the function, and what is meant by restriction modification system, and what are the types of restriction endonucleases and what are its applications. So ee 7 topics ni kuda mana restriction endonucleases ani ee video lo mana nechukobothunnam. So as come to the introduction part, restriction endonucleases chusinatayite, before going to learn this about restriction endonucleases, manu konni simple definitions ni manam gurtu cheskundam. Nucleases, ases means which are called as enzymes. So nucleic means nucleic acid. So nucleases means which digests nucleic acids, those are also called as nucleases. Nucleases means DNA gani RNA gani. In nucleases there are two types, one is endonucleases, another one is exonucleases. Endonucleases ante endo means inside, within the nucleic acids it digests the nucleic acids, so those are called as endonucleases. Whereas end of the nucleic acid ante chivara bhagamlo gaani cut chesthe danni exonucleases antam. And another one is restricts. Restricts ante which stops ledante which restricts. సో ఏదైతే అడ్డుకుంటుందో ఒక ప్రాసెస్ని, సో దాన్ని మనం రెస్ట్రిక్ట్స్ అంటాం. సో ఈ డెఫినేషన్స్ని బేస్ చేసుకుంటే రెస్ట్రిక్షన్ ఎండోన్యూక్లియేజెస్ అంటే మీకు చాలా ఈజీగా అర్థమైపోద్ది. సో న్యూక్లియేజెస్ రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్ ఆర్ సమ్ ఎంజైమ్స్ విచ్ క్లీవ్స్ న్యూక్లిక్ యాసిడ్స్ ఇన్సైడ్ ఆర్ వితిన్ ద న్యూక్లిక్ యాసిడ్ అండ్ స్టాప్ the process of some which is opposite to its and some which is responsible to restrict some function, so that is known as restriction endonucleases. So ikkada mana definition chusinatte a restriction endonuclease or restriction enzyme or restrict ase is an enzyme, idoka enzymes that cleaves DNA into fragments. So DNA ni క్లీవ్ చేసి సో మే నెంబర్ ఆఫ్ ఫ్రాగ్మెంట్స్ ని ఫామ్ చేస్తుంది. ఇక్కడ ఇంపార్టెంట్ వచ్చేసరికి స్పెసిఫిక్ రికగ్నైజేషన్ సీక్వెన్సెస్. డిఎన్ఏలో ఎక్కడ పడితే అక్కడ కట్ చేయండి, ఎక్కడైతే సమ్ రికగ్నైజేషన్ సీక్వెన్సెస్ ఉంటాయో ఆ రికగ్నైజేషన్ సీక్వెన్సెస్ కూడా ప్యాలిడ్రామిక్ నేచర్లో ఉండాలి. సో ఆ రికగ్నైజేషన్ సీక్వెన్సెస్ ని ఏమంటారంటే రెస్ట్రిక్షన్ సైట్స్ అంటారు. So this is the basic definition of the restriction endonucleases. Simply ga these are some enzymes which cleaves the DNA into fragments at specific recognition sequence within the molecule is known as restriction endonucleases. Mari restriction endonucleases ekkada untai, these are present in bacterias mostly, not these are all restriction nucleases or restriction endonucleases or enzymes are present in bacteria as a part of defense mechanism. So maniki nature lo restriction endonucleases ekkada dorukutunay ante bacteria lo dorukutunay. So ikkada meeku oka picture pettanu, ikkada this is a example of E. coli. E bacteria name vachariki E. coli anamata. So this is E. coli bacteria. E. coli bacteria lo maniki restriction endonucleases REA restriction endonucleases anevi naturally these are present in bacteria, but as a part of defense mechanism an annanu. So ela defense mechanism ante eppudaithe viral DNA edaithe phase DNA byte nunchi mana bacteria loki eppudaithe enter avutundo appudu restriction endonucleases anevi ee viral DNA degira ఒక స్పెసిఫిక్ రికగ్నైజేషన్ సీక్వెన్స్ ని ఐడెంటిఫై చేసి అక్కడ క్లీవ్ చేస్తుంది. సో ఎప్పుడైతే క్లీవ్ చేసిందో మనకి వైరల్ డిఎన్ఏ కొన్ని టూ ఫ్రాగ్మెంట్స్ గా కొన్ని ఫ్రాగ్మెంట్స్ గా ఇలా ఇలా ఫామ్ అయిపోతుంది అన్నమాట. ఈ వైరల్ డిఎన్ఏ నుంచి ఈ హోస్ట్ అనేది కాపాడబడుతుంది. సో ఆ విధంగా ఈ బ్యాక్టీరియాలోని రెస్ట్రిక్షన్ ఎంజైమ్స్ అనేవి డిఫెన్స్ మెకానిజం గా ఉపయోగపడుతున్నాయి. మరి దీన్ని కనిపెట్టిన సైంటిస్టులు ప్రస్తుతం ఇన్ మోడర్న్
టెక్నాలజీ మన మోడర్న్లో బయోటెక్నాలజీ ఫీల్డ్లో ఈ రెస్ట్రిక్షన్ ఎండో న్యూక్లియజెస్ని ఏ విధంగా వాడుతున్నారు అంటే మాలిక్యులర్ సిజర్స్. మాలిక్యులర్ అంటే మనకి డిఎన్ఏ ఆర్ఎన్ఏ ఆ మాలిక్యూల్ లెవెల్లోని దీన్ని కట్ చేయడానికి వాడుతున్నారు కాబట్టి ఇక్కడ చూసినట్టయితే దీస్ ఆర్ కాల్డ్ మాలిక్యులర్ సిజర్స్. దిస్ ఈస్ ద జస్ట్ ఇంట్రొడక్షన్ పార్ట్ ఆఫ్ restriction endonucleases. And next, discovery of restriction endonucleases. Discovery chusinatate Werner Arber and a scientist maniki maximum e restriction endonucleases ni maniki identify cheyadam jarigindannamata. Werner Arber discovered this RE in the year of 1960s while studying a phenomena known as host controlled restriction of phases. Host controlled restriction of phases అనేటువంటి ఫినామినా దాని మీద రీసెర్చ్ చేస్తున్నప్పుడు ఈ వర్నర్ ఆర్బర్ సైంటిస్ట్ ఈ రెస్ట్రిక్షన్ ఎంజైమ్స్ ని ఐడెంటిఫై చేయడం జరిగింది. సో ఆన్ దిస్ డిస్కవరీ వర్నర్ ఆర్బర్ కి డానియల్ నాథర్స్ అండ్ హామిల్టన్ ఓస్మిత్ కి ఈ ముగ్గురు సైంటిస్ట్ ఇక్కడ మీరు కనిపిస్తున్న ముగ్గురు సైంటిస్ట్ కి 1978 లో నోబెల్ ప్రైజ్ అనేది ఇవ్వడం జరిగింది అనమాట. సో ఆన్ దిస్ డిస్కవరీ సో దీని తలక యూజర్స్ కానీ అప్లికేషన్స్ కానీ మీకు తెలిసినట్టయితే వీళ్ళకి నోబెల్ ప్రైజ్ ఇవ్వడంలో తప్పు లేదని మీరు గ్యారెంటీ అనుకుంటారు. నెక్స్ట్, ద ఫస్ట్ ఐడెంటిఫైడ్ రెస్ట్రిక్షన్ ఎంజైమ్ వచ్చరికి ఏంటంటే హిండ్ టూ అండ్ ఇట్ వాజ్ ఐసోలేటెడ్ ఫ్రమ్ హీమోఫీలస్ ఇన్ఫ్లుయెన్జే ఆర్డి బ్యాక్టీరియా. సో ప్రతి ఎంజైమ్ కూడా మనకి ప్రతి ప్రతి డిఫరెంట్ డిఫరెంట్ టైప్స్ ఆఫ్ బ్యాక్టీరియా నుంచి అయితే వస్తుంటాయి. సో ఇక్కడ ఉన్న హిండ్ టూ అనే ఈ ఎంజైమ్ మనకి హీమోఫీలస్ ఇన్ఫ్లుయెన్జా ఆర్డి బ్యాక్టీరియా నుంచి ఐసోలేట్ చేయడం జరిగింది. మరి ప్రస్తుతానికి ఎన్ని రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్ ఉన్నాయి అంటే 3600 రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్, 250 డిఫరెంట్ స్పీసీస్ ఆఫ్ బ్యాక్టీరియా నుంచి ఐసోలేట్ చేయడం జరిగింది. మరి ఇన్ని రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్ కనిపెట్టారు కదా, మరి వీటికి నేమింగ్ ఎలా ఇచ్చారు, ప్రతి దానికి డిఫరెంట్ డిఫరెంట్ నేమ్స్ ఉన్నాయి కదా, ఆ నేమింగ్ ఎలా ఇచ్చారో చూసినట్టయితే దట్ ఈస్ కాల్డ్ అస్ నామిక్లేచర్ ఆఫ్ రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్. మరి నామిక్లేచర్ ఆఫ్ రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్ లో ద నామిక్లేచర్ ఆఫ్ ఆర్ఈ షుడ్ బి ఫాలో త్రూ సెట్ ఆఫ్ సమ్ రూల్స్. దెర్ ఆర్ సమ్ రూల్స్ ఆ సమ్ రూల్స్ రూల్ దెర్ ఆర్ ఫోర్ రూల్స్. వన్ రూల్ నెంబర్ 1, రూల్ నెంబర్ 2, రూల్ నెంబర్ 3 అండ్ రూల్ నెంబర్ 4. ఈ ఫోర్ రూల్స్ చూసే ముందు ఒక చిన్న ఎగ్జాంపుల్ చూసేద్దాం. ఫస్ట్ ఈకో ఆర్వన్, ఇది ఒక రెస్ట్రిక్షన్ ఎంజైమ్ అండ్ దీన్ని ఎక్స్ట్రీషియా కోలై RY13 అనే ఒక బ్యాక్టీరియా నుంచి ఐసోలేట్ చేయడం జరిగింది అనమాట. సో ఇక్కడ మీరు చూసినట్టయితే ఈ ఈ రిప్రజెంట్స్ ద జీనస్, ఫస్ట్ లెటర్ ఆఫ్ ద జీనస్ నేమ్ ఆఫ్ ద బ్యాక్టీరియా, ఓకే ఈ. And next two letters CO, ఈ రెండు స్పీసీస్ లెటర్ లో ఉన్న ఫస్ట్ టూ లెటర్ ని రిప్రజెంట్ చేస్తున్నాయి, ఓకే. అండ్ నెక్స్ట్ థర్డ్ లెటర్ ఫోర్త్ లెటర్ చూసినట్టయితే ఈ స్ట్రెయిన్ లో ఉన్న ఫస్ట్ లెటర్ ని రిప్రజెంట్ చేస్తుంది. And another one, this is the number one, this is order of identification, అంటే ఇది ఫస్ట్ ఐడెంటిఫై చేశారు కాబట్టి ఈ విధంగా ఒక రెస్ట్రిక్షన్ ఎండోన్యూక్లియస్ కి నేమింగ్ అనేది ఇవ్వడం జరుగుతుంది. ఇక్కడ మీరు చూసినట్టయితే ద ఫస్ట్ లెటర్ షుడ్ బి ద ఫస్ట్ లెటర్ ఆఫ్ జీనస్ నేమ్ ఆఫ్ ద బ్యాక్టీరియా వేర్ ఆర్ ఈ వాజ్ ఐసోలేటెడ్. And next, the second and third letter should be the first two letters of the species name of the bacteria and fourth letter is the name of the strain, fifth letter is the order of identification. ఫస్ట్ లెటర్ అనేది జీనస్ నేమ్, సెకండ్ టూ లెటర్స్ అనేది స్పీసీస్ నేమ్, ఫోర్త్ లెటర్ అనేది స్ట్రెయిన్ నేమ్, ఫిఫ్త్ లెటర్ అనేది ఆర్డర్ ఆఫ్ ఐడెంటిఫికేషన్. ఈ విధంగా మనకి బోల్డ్ అన్ని రెస్ట్రిక్షన్ ఎంజైమ్స్ కి డిఫరెంట్ డిఫరెంట్ నేమ్స్ అనేవి పెట్టడం అనేది జరిగింది అనమాట. మోడ్ ఆఫ్ యాక్షన్, ఏ విధంగా దీని తాలూకు ఫంక్షనింగ్ అనేది చూపిస్తుంది అంటే రెస్ట్రిక్షన్ ఎంజైమ్స్, ఏవైతే రెస్ట్రిక్షన్ ఎంజైమ్స్ ఉన్నాయో మనం ఇందాక చెప్పుకున్న మన డెఫినేషన్ ప్రకారం దీస్ ఆర్ సమ్ ఎంజైమ్స్ విచ్ క్లీవ్స్ డిఎన్ఏ ఇన్ టు ఫ్రాగ్మెంట్స్ ఎట్ రిస్ట్రిక్టెడ్ సీక్వెన్సెస్, సమ్ స్పెసిఫిక్ సీక్వెన్సెస్, వాటిని రెస్ట్రిక్టెడ్ సీక్వెన్సెస్ అనొచ్చు, రెస్ట్రిక్టెడ్ సైట్స్ అనొచ్చు. ఇక్కడ మీరు చూసినట్టయితే దిస్ ఇస్ డబుల్ స్టాండర్డ్ డిఎన్ఏ, 5' వేస్తున్నాను, 3' కూడా వేస్తున్నాను, ఇట్ సైడ్ కూడా 5'.
3 prime ఈ డబుల్ స్టాండర్డ్ డిఎన్ఏలోను ఇక్కడ మనకి ఒక రిస్ట్రిక్ట్ సీక్వెన్స్ ఒక స్పెషల్ సీక్వెన్స్ అనేది చూపించడం జరిగింది ఇంకా మనం చూసుకున్న ఎగ్జాంపుల్ ఈకో ఆర్ 1 ఆ ఇంజిన్ తాలూక స్పెసిఫిక్ సీక్వెన్స్ ఏటి అంటే జీఏఏ టీటీసీ ఇక్కడ మీరు చూసినట్టయితే ఇందాక స్పెసిఫిక్ సీక్వెన్సెస్ అనేవి పాలిడ్రామిక్ నేచర్ లో ఉండాలి అన్నారు పాలిడ్రామిక్ నేచర్ అంటే 5 ప్రైమ్ టు 3 ప్రైమ్ చదివిన అండ్ అలాగే యాంటీ ప్యారలల్ స్టాండర్డ్ లో 5 ప్రైమ్ టు 3 ప్రైమ్ చదివిన ఒకే విధమైనటువంటి బేసిస్ ఆర్డర్ ఒకేలా ఉంటాయన్నమాట జీఏఏ టీటీసీ ఇక్కడ కూడా జీఏఏ టీటీసీ సో ఇటువంటి సీక్వెన్సెస్ ని ఏమంటారంటే పాలిడ్రామిక్ సీక్వెన్సెస్ అంటారు సో ఇటువంటి సీక్వెన్సెస్ మనకి మేబీ ఇక్కడ మనకి 6 సీక్వెన్స్ అంటే 6 బేసెస్ ఉన్నాయి కొన్ని 4 బేసెస్ కూడా ఉంటాయి ఇంకొన్ని మోర్ దాన్ 8 బేసెస్ కూడా ఉంటాయి అన్నమాట సో డిఫరెంట్ బేసెస్ ఉంటాయి అంటే మాక్సిమం 6 4 8 లోనే ఉంటాయి సో ఈ సీక్వెన్సెస్ లో ఈ రికగ్నైజేషన్ సైట్ ఉంటుంది కదా ఎక్కడైతే సమ్ రికగ్నైజేషన్ సైట్స్ ఉంటాయి అన్నమాట ఇక్కడ చూసినట్టయితే ఈకో ఆర్ 1 కి ఈ జీ కి ఏ కి కరెక్ట్ గా కట్టింగ్ సైట్ ఉంది సో దిస్ ఇస్ కాల్డ్ అస్ కట్టింగ్ సైట్ ఈ కట్టింగ్ సైట్ లో ఈ రికగ్నైజేషన్ సీక్వెన్స్ వచ్చి ఇక్కడ కట్ చేస్తుంది అన్నమాట ఇక్కడ క్లీవ్ చేస్తుంది ఎప్పుడైతే ఇక్కడ క్లీవ్ చేసింది ఏమవుతుంది ఈ భాగం అంతా ఇదొక ప్రోడక్ట్ ఇక్కడ మీరు చూసినట్టయితే ఇదొక ప్రోడక్ట్ ఫామ్ అయింది సో ఈ విధంగా దాని తాలూక ఫంక్షనింగ్ అనేది జరుగుతుందన్నమాట సో ఇలాగ ప్రోడక్ట్స్ ఫామ్ అయ్యేటప్పుడు మనకి ఒక 2 టైప్స్ ఆఫ్ ప్రోడక్ట్స్ అనేవి ఫామ్ అవుతాయి సో నెంబర్ 1 వచ్చేసరికి స్టిక్కీ ఎండ్స్ అండ్ నెంబర్ 2 వచ్చేసరికి బ్లంట్ ఎండ్స్ చూసారా స్టిక్కీ ఎండ్స్ దీస్ ఆర్ బ్లంట్ ఎండ్స్ సో స్టిక్కీ ఎండ్స్ కి మరో పేరు అన్ ఈక్వల్ ఎండ్స్ అని కూడా అంటారు అండ్ అలాగే ఓవర్ ల్యాపింగ్ ఎండ్స్ కూడా అంటారు ఇక్కడ చూసినట్టయితే ఈ రెండు కూడా డిఫరెంట్ గా ఉన్నాయి ఇక్కడ మరి ఇక్కడ చూసినట్టయితే దీస్ ఆర్ ఈక్వల్ ఇక్కడ ఈక్వల్ గా బేసెస్ ఉన్నాయి ఇక్కడ మాత్రం అన్ ఈక్వల్ బేసెస్ ఉన్నాయి అండ్ అలాగే ఇక్కడ ఓవర్ ల్యాప్ అవుతాయి అనమాట ఎప్పుడైతే ఈ రెండు దగ్గరికి వచ్చినాయి అంటే అక్కడ ఓవర్ ల్యాపింగ్ అనేది జరుగుతుంది బట్ ఇక్కడ ఓవర్ ల్యాపింగ్ అనేది జరగదు సో దిస్ సమ్ డిఫరెన్సెస్ బిట్వీన్ దిస్ స్టిక్కీ ఎండ్స్ అండ్ బ్లంట్ ఎండ్స్ మరి స్టిక్కీ ఎండ్స్ కి బ్లంట్ ఎండ్స్ కి తేడా ఏంటి స్టిక్కీ ఎండ్స్ లో మరి 2 స్టాండర్డ్ డిఎన్ఏ ఉన్నప్పుడు ఇక్కడ స్టిక్కీ ఎండ్స్ లో కట్టింగ్ సైడ్స్ అనేవి ఆపోజిట్ సైడ్ గా డిఫరెంట్ అయి ఉంటాయి అనమాట ఇక్కడ 5 ప్రైమ్ టు 3 ప్రైమ్ లో ఇక్కడ కటింగ్ సైట్ ఉంటే ఈ పై ఉన్న స్టాండ్ లో ఇక్కడ కటింగ్ సైట్ ఉంది వెరాజ్ మరి బ్లంట్ ఎండ్స్ లో చూసినట్టయితే కటింగ్ సెట్ ఎగ్జాక్ట్ ఆపోజిట్ డైరెక్షన్ లోనే ఉంటుంది ఎప్పుడైతే ఆపోజిట్ డైరెక్షన్ లో ఉందో కరెక్ట్ గా మనకి బ్లంట్ ఎండ్ అనేది ఫామ్ అవుతుంది మరి ఆపోజిట్ డైరెక్షన్ లో లేకపోతే ఏం ఫామ్ అవుతాయి స్టిక్కీ ఎండ్స్ ఫామ్ అవుతాయి ఈ విధంగా 2 టైప్స్ ఆఫ్ డిఫరెంట్ ప్రోడక్ట్స్ అనేవి ఈ మోడ్ ఆఫ్ ఫంక్షనింగ్ ద్వారా ఈ రెస్ట్రిక్షన్ ఎంజైమ్స్ ద్వారా ఫామ్ అయితే జరుగుతుంది వచ్చరికి రెస్ట్రిక్షన్ మోడిఫికేషన్ సిస్టమ్ రెస్ట్రిక్షన్ ఇందాక మీకు ఒక డయాగ్రామ్ ఎక్స్ప్లెయిన్ చేస్తూ ఎప్పుడైతే వైరల్ ఆర్గనిజం నుంచి దాంతో వైరల్ డిఎన్ఏ మనకి బ్యాక్టీరియాలకు ఎంటర్ అవుతుందో అప్పుడు రెస్ట్రిక్షన్ ఎంజైమ్ అనేది ఒక వైరల్ డిఎన్ఏలో ఒక స్పెసిఫిక్ సీక్వెన్స్ ఐడెంటిఫై చేసి అక్కడ కట్ చేస్తుంది ఆ విధంగా సమ్ ఫ్రాగ్మెంట్స్ అనేది ఫామ్ అవుతాయి మరి ఇక్కడ ఉండే ఫ్రాగ్మెంట్ ఫర్ ఎగ్జాంపుల్ ఇది ఈకో ఆర్బన్ ఇక్కడ మనం అది జీఏఏ టీటీసీ రాద్దాం ఇక్కడ ఉన్న కటింగ్ సైట్ సీక్వెన్స్ వచ్చేసరికి జీఏఏ టీటీసీ మరి ఇదే సీక్వెన్స్ మనకి బ్యాక్టీరియల్ డిఎన్ఏలో కూడా ఉంటుంది ప్రస్తుతానికి అది ఇక్కడ ఉంది ఇక్కడ కూడా జీఏఏ టీటీసీ ఉంది ఇప్పుడు మరి రెస్ట్రిక్షన్ ఎండోన్యూక్లియేజెస్ ఇక్కడ ఉన్న జీఏ టీటీసీని కట్ చేయాలా అంటే వైరల్ డిఎన్ఏని కట్ చేయాలా లేదంటే బ్యాక్టీరియల్ డిఎన్ఏని కట్ చేయాలా సో ఈ విధంగా ఉండేటప్పుడు రెస్ట్రిక్షన్ ఎండోన్యూక్లియేజెస్ లో దేర్ ఆర్ సమ్ స్పెషల్ ఎంజైమ్స్ విచ్ ఆర్ ఆల్సో కాల్డ్ అస్ మోడిఫైయింగ్ ఎంజైమ్స్ అని కొన్ని ఎంజైమ్స్ ఉంటాయి ఆ ఎంజైమ్స్ ఏం చేస్తాయి అంటే బ్యాక్టీరియల్ డిఎన్ఏ ఆర్ హోస్ట్ డిఎన్ఏని మిథైలేషన్ చేస్తాయి అంటే ఒక మిథైల్ గ్రూప్ ని తీసుకొచ్చి ఈ జీఏఏ టీటీసీ ఎక్కడైతే ఉంటుందో ఆ స్పెసిఫిక్ సీక్వెన్స్ ఎక్కడైతే ఉంటుందో అక్కడ ఒక మిథైల్ గ్రూప్ ని యాడ్ చేసేస్తాయి సో ఎప్పుడైతే అక్కడ యాడ్ చేసిందో రెస్ట్రిక్షన్ ఎండో న్యూక్లియస్ ఇక్కడ మిథైల్ గ్రూప్ యాడ్ అయ్యింది ఇది కటింగ్ సీక్వెన్స్ కాదు వైరల్ డిఎన్ఏ కాదు సో వైరల్ డిఎన్ఏ ఎక్కడ ఉంటే అక్కడికి వెళ్ళి కట్ చేస్తుంది అనమాట సో ఈ మోడిఫికేషన్ నే రెస్ట్రిక్షన్ మోడిఫికేషన్ సిస్టమ్ అని అంటారనమాట రెస్ట్రిక్షన్ ఎంజైమ్స్ కి కావాల్సిన జీన్స్ వచ్చరికి హెచ్ఎస్డిఎస్ హెచ్ఎస్డిఎం హెచ్ఎస్డిఆర్ జీన్ మరి హెచ్ఎస్డిఎస్ అంటే దిస్ జీన్ ఇస్ రెస్పాన్సిబుల్ ఫర్ ద ఐడెంటిఫికేషన్ ఆఫ్ స్పెసిఫిక్ సీక్వెన్స్
అంటే ఉన్న ఆ వచ్చిన డిఎన్ఏలో మరి స్పెసిఫిక్ సీక్వెన్స్ ఐడెంటిఫై చేయడానికి హెచ్ఎస్టిఎస్ జీన్ అనేది యూజ్ అవుతుంది. మరి ఆ స్పెసిఫిక్ సీక్వెన్స్ ఐడెంటిఫై చేసిన తర్వాత హోస్ట్ డిఎన్ఏలో మోడిఫికేషన్ చేయాలి కాబట్టి హెచ్ఎస్డిఎం జీన్ మిథైలేషన్ చేయడానికి హోస్ట్ డిఎన్ఏని ఉపయోగపడుతుంది. మరి మిథైలేషన్ చేసిన తర్వాత ఇప్పుడు మళ్ళీ వైరల్ డిఎన్ఏని కట్ చేయడానికి HSDR జీన్ రెస్పాన్సిబుల్ ఫర్ ద ఎండోన్యూక్లియస్ యాక్టివిటీ. ఎండోన్యూక్లియస్ యాక్టివిటీ అంటే డిఎన్ఏని విత్ఇన్ ద న్యూక్లియస్ విత్ఇన్ ద డిఎన్ఏ కట్ చేయడం. సో ఎప్పుడైతే కట్ చేసామో వి రెస్ట్రిక్ట్స్ ద ఎంట్రీ ఆఫ్ ద వైరల్ డిఎన్ఏ ఇన్ టు బాడీ ఆఫ్ ఈకోలై ఆర్ బ్యాక్టీరియా హోస్ట్ డిఎన్ఏ ఆర్ హోస్ట్ బాడీ. సో దట్ ఈస్ కాల్డ్ HSDR జీన్. మన మోడిఫికేయింగ్ ఎంజైమ్స్ లో ఎటువంటి జీన్స్ ఉపయోగపడతాయి అంటే డిఐఎం జీన్ అండ్ డిసిఎం జీన్. డిఐఎం అంటే డి అంటే డిఎన్ఏ, ఏ అంటే ఎడినైన్, ఏఎం అంటే మిథైల్ ట్రాన్స్ఫరేజ్ జీన్. అంటే ఇక్కడ ఏమవుతుంది అంటే ఇక్కడ మిథైల్ అనేది ఏ ఎడినైన్ బేస్ కి మాత్రమే ట్రాన్స్ఫర్ అవుతుంది. వెరాజ్ డిసిఎం చూసినట్టయితే డిఎన్ఏ సైటోసిల్ మిథైల్ ట్రాన్స్ఫరేజ్ ఎంజైమ్. ఇక్కడ మిథైల్ అనేది మనకి సైటోసిల్ కి మాత్రమే ట్రాన్స్ఫర్ అవుతుంది అనమాట. సో దీస్ ఆర్ మోడిఫికేషన్ ఎంజైమ్స్ అంటే దీస్ ఆర్ సమ్ ఎంజైమ్స్ విచ్ ఆర్ రెస్పాన్సిబుల్ ఫర్ యాడింగ్ మిథైల్ గ్రూప్ ఫ్రమ్ ఎక్కడి నుంచి ఎక్కడ వరకు. ఎస్ ఎడినోసైల్ మిథియోనైన్ టు ఇట్స్ డిఎన్ఏ అట్ ఎక్కడెక్కడ ఎడినైన్ బేస్ లో అండ్ సైటోసిన్ బేస్ లో ఓన్లీ బై ద హెల్ప్ ఆఫ్ మిథైల్ ట్రాన్స్ఫరేజ్ ఎంజైమ్ ద్వారా మోడిఫికేషన్ ఎంజైమ్స్ అనేది దాని తాలూక ఫంక్షనింగ్ అనేది జరుగుతుంది. అండ్ రెస్ట్రిక్షన్ ఎంజైమ్స్ తాలూక ఫంక్షనింగ్ అనేది కూడా జరుగుతుంది. ఈ టూ ఫంక్షన్స్ నే మనం రెస్ట్రిక్షన్ మోడిఫికేషన్ సిస్టమ్ అని అంటారు అనమాట. మరి టైప్స్ ఆఫ్ రెస్ట్రిక్షన్ ఎండో న్యూక్లియసెస్ వచ్చేసరికి రెస్ట్రిక్షన్ ఎండో న్యూక్లియసెస్ అనేవి ఎంజైమ్ కాంప్లెక్స్ అండ్ క్లీవేజ్ పొజిషన్ అండ్ కో ఫ్యాక్టర్ రిక్వైర్డ్. ఈ త్రీ బేసెస్ మీద బేస్ అంటే త్రీ ఫ్యాక్టర్స్ మీద బేస్ చేసుకొని త్రీ టైప్స్ ఆఫ్ రెస్ట్రిక్షన్ ఎంజైమ్స్ ని ఐడెంటిఫై చేయడం జరిగింది. టైప్ 1, టైప్ 2, టైప్ 3. సో మూడు ఏటో చూసేద్దాం. సో ఇక్కడ మీకు చార్ట్ అనేది టేబుల్ రూపంలో ఇచ్చాను. మ్యాటర్ అనేది ఈజీగా ఐడెంటిఫై చేయడానికి అంటే కంపారిటివ్ స్టడీకి చాలా ఉపయోగపడుతుంది. టైప్ 1, టైప్ 2, టైప్ 3. సో ఇందులో మీకు మేజర్ మ్యాక్సిమం ఇంపార్టెంట్ పాయింట్స్ చెప్తాను. సో ద ఫస్ట్ క్లీవేజ్ పొజిషన్ అంటే రికగ్నైజేషన్ సైట్ చూసినట్టయితే ఇట్ కట్ బోత్ స్టాండ్స్ అట్ నాన్ స్పెసిఫిక్ లొకేషన్ అవే ఫ్రమ్ 1000 బేస్ పేర్స్ అవే ఫ్రమ్ రికగ్నైజేషన్ సైట్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఒక రికగ్నైజేషన్ ఒక డిఎన్ఏ ఉంది, ఇక్కడ మనకి కావాల్సిన సీక్వెన్స్ ఉంది GAATTC, ఇక్కడ మనకు కావాల్సిన సీక్వెన్స్ లో కటింగ్ సైట్ ఉంది. ఈ కటింగ్ సైట్ కి 1000 బేస్ పేర్స్ అవేగా ఇక్కడ కట్ చేస్తుందట ATA టైప్ 1 రెస్ట్రిక్షన్ ఎంజైమ్స్. అంటే ఇక్కడ మనం మాక్సిమం గుర్తుపెట్టుకోవాల్సింది 1000 బేస్ పేర్స్ అవే ఫ్రమ్ ద రికగ్నైజేషన్ సైట్. ఇక్కడ రికగ్నేషన్ కటింగ్ సీక్వెంట్ ఎక్కడ ఉంటుందంటే ఎక్కడైతే రికగ్నేషన్ సైట్ ఉంటుందో దానికి 1000 బేస్ పేర్స్ ఏవైగా కట్ చేస్తుంది. మరి టైప్ 2 రెస్ట్రిక్షన్ ఎంజైమ్ ఎక్కడ కట్ చేస్తుంది, యూజువల్లీ ప్యాలిడ్రోమిక్ రికగ్నైజేషన్ సైట్. ఎక్కడైతే మనకి సీక్వెన్స్ ఐడెంటిఫై అవుతుందో అక్కడే కట్ చేస్తుంది. మరి టైప్ 3 రెస్ట్రిక్షన్ ఎంజైమ్స్ ఎక్కడ కట్ చేస్తుంది, ఓన్లీ 24-26 బేస్ పేర్ డౌన్ స్ట్రీమ్ ఆఫ్ ద 3' రికగ్నైజేషన్ సైట్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ 5', 3' ఇస్తున్నాను. ఇటు 5' ఉంది, ఇటు 3' ఉంది. సో ఈ 3' సైట్లో 24-26 అక్కడ ఇచ్చారు, 24-26 బేస్ పేర్స్ ఏవేగా కట్ చేస్తుంది అనమాట. అండ్ దీని తాలూక రిస్ట్రిక్షన్ అండ్ మోడిఫికేషన్ యూనిట్ దీని తాలూక స్ట్రక్చర్ వచ్చరికి సింగిల్ మల్టీ ఫంక్షనల్ ఎంజైమ్, ఇది బై ఫంక్షనల్ ఎంజైమ్, ఇది కూడా బై ఫంక్షనల్ ఎంజైమ్. మరి కో ఫ్యాక్టర్స్ వచ్చరికి ఇంపార్టెంట్వి చెప్తున్నాను. కో ఫ్యాక్టర్ వచ్చరికి ATP ఉంటుంది, MG ప్లస్ట్ ఉంటుంది, SCIM. ఎస్ఏఎం ఇందాక మీకు చెప్పాను, ఎస్ ఎడినోసైల్ మిథైల్ ట్రాన్స్ఫరేజ్. ఇక్కడ MG+2 ఒకటి యూజ్ అవుతుంది, ఇక్కడ MG+2 అండ్ SAM. మరి ఈ కో ఫ్యాక్టర్స్ దేనికి రిక్వైర్డ్ అండి అంటే ATP మనకి ప్రాసెస్ వచ్చరికి ఎటు తెలుసు కదా, ఫస్ట్ ఒక రికగ్నైజేషన్ డబుల్ స్టాండర్డ్ ఉంటుంది, ఇక్కడ కట్ చేస్తుంది. ఇలా కట్ చేసినప్పుడు ఏమవుతుంది, టూ టైప్ ఆఫ్ ప్రోడక్ట్స్ అనేవి
ఫామ్ అవుతాయి. మరి ఇక్కడ ప్రొడక్ట్స్ ఫామ్ అయ్యేటప్పుడు ఇక్కడ మరి హైడ్రోజన్ బాండ్స్ ఉంటాయా, ఈ బ్రేక్ అవ్వాలి కదా, ఈ హైడ్రోజన్ బాండ్స్ బ్రేక్ అవ్వడానికి ఏటీపీ అనేది యూజ్ అవుతుంది. మరి ఎంజీ ప్లస్ టూ దేనికి ఉపయోగపడుతుంది, ఇట్ ఈస్ రెస్పాన్సిబుల్ ఫర్ ద క్లీవ్ ద ఫాస్ఫోడైస్టర్ బాండ్స్. ఇక్కడున్న బాండ్స్ ని క్లీవ్ చేయడానికి మనకి ఏటీపీ ఉపయోగపడితే, మరి ఇక్కడ న్యూక్లియోటైడ్స్ ఉంటాయి, న్యూక్లియోటైడ్స్ న్యూక్లియోటైడ్స్ మధ్యలో ఫాస్ఫోడైస్టర్ బాండ్స్ ఉంటాయి, ఇక్కడున్న బాండ్స్ ని క్లీవ్ చేయడానికి ఎంజీ ప్లస్ టూ ఉంటుంది. మరి ఎస్ఏఎం దేనికోసము, మిథైల్ ట్రాన్స్ఫరేజ్, ఆ యాడింగ్ అప్ ఆఫ్ మిథైల్ గ్రూప్స్ కోసం ఈ ఎస్ఏఎం అనేది అవసరం అన్నమాట. సో ఈ విధంగా ఈ త్రీ కోఫాక్టర్స్ అనేవి యూజ్ అవుతాయి. అండ్ అలాగే డిఎన్ఏ క్లీవేజ్ రిక్వైర్మెంట్ టు రికగ్నైజింగ్ సైట్స్ ఇన్ ఎనీ వన్ ఓరియంటేషన్, ఇక్కడ సింగిల్ ఓరియంటేషన్, ఇక్కడ టూ ఓరియంటేషన్ అనేది ఉంటుంది. ఇక్కడ మరి అబండెన్స్ చూసుకున్నట్టయితే లెస్ కామన్ దెన్ టైప్ టూ, మోస్ట్ కామన్, దీస్ ఆర్ రేర్ అంటే చాలా రేర్గా దొరకడం, చాలా యూస్ఫుల్, అండ్ దీస్ ఆర్ లెస్ కామన్ దెన్ టైప్ టూ. సో దిస్ ఇస్ ద త్రీ డిఫరెంట్ బేసిక్ టైప్స్ ఆఫ్ రెస్ట్రిక్షన్ ఎండోన్యూక్లియేజెస్. నెక్స్ట్ హియర్ సమ్ ఆఫ్ రెస్ట్రిక్షన్ ఎండోన్యూక్లియేజెస్, కొన్ని ఎగ్జాంపుల్స్ అయితే ఇచ్చాను, మొదటి దగ్గర చాలా ఉన్నాయి కానీ ఇంపార్టెంట్వి కొన్ని పెట్టాను. ఈకో ఆర్బన్ ఇది ఒక రెస్ట్రిక్షన్ ఎంజైమ్, దాన్ని ఎక్స్క్రీషియా కాలే నుంచి ఐసోలేట్ చేశారు. దీని తాలూకా సీక్వెన్స్ కూడా జిఐఏ టీటీసీ. సో మనకి ఎప్పుడైతే ఇక్కడ కటింగ్ సైట్స్ ఎంజైమ్ ఫంక్షనింగ్ అవుతుందో మనకి స్టిక్కీ ఎండ్స్ ఫామ్ అవుతాయి. ఇక్కడ చూసారా స్టిక్కీ ఎండ్స్, దీస్ ఆర్ ఓవర్లాపింగ్ ఎండ్స్. ఓకే, బ్యామ్ హెచ్ఐ బ్యాసిల్లస్ ఎంఐలో లిక్విఫేషనస్, అది కూడా స్టిక్కీ ఎండ్స్. హిండ్ త్రీ ఇన్ హిమోఫీలియస్ ఇన్ఫ్లుయెన్జా, అది కూడా స్టిక్కీ ఎండ్స్. నెక్స్ట్ థర్మస్ యాక్యుయేటస్, ఇది కూడా స్టిక్కీ ఎండ్స్ ఫామ్ చేస్తుంది. హీమోఫీలియా ఇన్ఫ్లుయెన్జే, ఇది కూడా స్టిక్కీ ఎండ్స్ ఫామ్ చేస్తుంది. అండ్ అలాగే మరి స్టెఫెలోకోకస్ ఏనుల, అలాగే మరి ప్రోటియస్ వల్గారిస్ చూసినట్టయితే ఇక్కడ చూడండి బ్లంట్ ఎండ్స్, ఇది బ్లంట్ ఎండ్స్ ఫామ్ చేస్తుంది. హీమోఫీలియస్ ఎజిప్టస్ బ్లంట్ ఎండ్స్ ఫామ్ చేస్తుంది. ఇక్కడ కూడా ఒక ఇది ఒక బ్లంట్ ఎండ్, ఇవన్నీ బ్లంట్ ఎండ్స్ అనమాట. సో ఇక్కడ నేను కొన్ని స్టిక్కీ ఎండ్స్ ఎగ్జాంపుల్స్ ఇచ్చాను, అండ్ అలాగే కొన్ని బ్లంట్ ఎండ్స్ ఎగ్జాంపుల్స్ ఇచ్చాను. ఎగ్జాంపుల్ కొన్నిసార్లు స్టిక్కీ ఎండ్స్ గురించి బ్లంట్ ఎండ్స్ గురించి రాయండి, దానికి ఎగ్జాంపుల్ ఎక్స్ప్లెయిన్ చేయండి అంటే ఈ టేబుల్ మీకు చాలా ఈజీగా ఉపయోగపడుతుంది. నెక్స్ట్ ద మేజర్ అప్లికేషన్స్ వచ్చారు చూసినట్టయితే మ్యాక్సిమం ఈ రెస్ట్రిక్షన్ ఎండో న్యూక్లియస్ కనిపెట్టడం ద్వారా బయోటెక్నాలజీ ఫీల్డ్ చాలా ఇంప్రూవ్ అయింది. అందులో ఒక త్రీ అయితే ఉన్నాయి, ఇది మనం జస్ట్ ఒక చిన్న ఇంట్రడక్షన్ పార్ట్ అయితే చెప్పుకోగలం, కానీ దీని గురించి ఎక్స్ప్లెయిన్ చేయాలంటే సమ్ ఇంకా వీడియోస్ చేయాలి. రెస్ట్రిక్షన్ మ్యాప్స్ అనేది దానికి ఒక స్పెషల్ వీడియో ఉంటుంది. కన్స్ట్రక్షన్ డిఎన్ఏ ఫింగర్ ప్రింటింగ్ అండ్ ఆర్డిఎన్ఏ టెక్నాలజీస్ ఆర్ ద మేజర్ ఇంపార్టెంట్ టెక్నాలజీస్ విచ్ హ్యాస్ ఎవాల్వ్డ్ ఇన్ దిస్ బయోటెక్నాలజీ ఫీల్డ్. ఓకే, సో ఈ వీడియోలో సో రెస్ట్రిక్షన్ ఎండో న్యూక్లియస్ అంటే ఏటో నేర్చుకున్నాం. దాని మాలిక్యులర్ సీజర్స్ ప్రెజెంట్ ఇన్ బ్యాక్టీరియా యాజ్ అ పార్ట్ ఆఫ్ డిఫెన్స్ మెకానిజం. ఓకే, మరి డిఫరెంట్ డిస్కవరీ వచ్చరికి వెర్నర్ ఆర్బన్ అండ్ త్రీ సైంటిస్ట్ డానియల్ నాథర్స్ హామిల్టన్ ఓస్మిత్ కూడా. అండ్ నామిక్లేచర్ వచ్చేసి ఆ ఫోర్ ప్రిన్సిపల్ రూల్స్ బేస్ చేసుకున్న నామిక్లేచర్ అయితే ఉంటుంది. నెక్స్ట్ మోడ్ ఆఫ్ యాక్షన్ చూసినట్టయితే ఇక్కడ కటింగ్ సెట్ ఉంటుంది, అక్కడ కట్ చేసి టూ టైప్స్ ఆఫ్ ప్రోడక్ట్ ఫామ్ చేస్తుంది, స్టిక్కీ ఎండ్స్, బ్లడ్ ఎండ్స్. మరి డిఎన్ఏ మోడిఫికేషన్ సిస్టమ్ గురించి కూడా నేర్చుకున్నాం, అండ్ టైప్ వన్, టైప్ టూ, టైప్ త్రీ. ఓకే, సో దీస్ ఆర్ సమ్ ఎగ్జాంపుల్స్. సో దిస్ ఈస్ ఫర్ టుడేస్ వీడియో, అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.